지금 누가 교실에 와서 소리 지르고 난리예요. 빨리 와보세요. 우리 반에? 네. 왜 그래? 빨리 안 일어나? 하지 말라고. 지금 뭐 하시는 거예요? 누구세요? 침착하자. 지금 성찬이 보호자는 나야. 저 성찬이 형인데요. 저 새끼가 할아버지 돈 훔쳐서 아빠가 당장 잡아오라 그랬다고요. 너 빨리 이리 와라. 잠시만요. 여긴 학교예요. 제 허락 없이 절대 못 데려가세요. 흥분하면 안 돼. 애들이 겁먹잖아. 나까지 흥분하지 말자. 근데 성찬이에게 아빠가? 성찬아, 할아버지랑 산다고 기죽을 필요 없어. 네. 우리 성찬이 든든한 형도 있잖아. 쌤, 근데요, 형은 맨날 때리고 셔틀만 시키고 무서워요. 할아버지가 제 편인데 지금 좀 많이 아프세요. 저 때문에 힘드셔서. 아니야, 그게 왜 네 탓이야. 부모님이 이혼하신 것도 할아버지가 아프신 것도 성찬이 탓 아니야. 네, 알겠지? 네. 근데 잠깐만요. 아빠요? 집에 할아버지만 계시는 거 아니에요? 어제 밤에 왔다고. 나와, 이 도둑놈의 새끼야. 뭐 하시는 거예요? 아, 나와요. 잠깐! 교실에서 이러시면 안 됩니다. 여기서 계속 소란 피우시면 저 진짜 경찰 불러요. 일단 교실 밖에서 얘기해요. 제가 확인할 수 있게 아버님 전화해서 바꿔주세요. 아버님께서 성찬이 데려오라고 하셨다는데 아직 학교가 끝나지 않아서 못 갈 것 같아요. 에이, 성찬이 그놈이 대장암으로 다 죽어가는 지 할아버지 돈을 훔쳤다잖아요. 지영 말로는 학교도 잘 안 간다 그러더만 버장머리를 고쳐야 되니까 당장 집으로 보내요. 일단은 고정하시고요. 뭔가 오해가 있으신 것 같은데요. 제가 본 성찬이 학교 꼬박꼬박 잘 나오고 있고요. 평소에도 아프신 할아버지 걱정부터 하는 속 깊은 학생입니다. 그런 친구가 할아버지 돈을 훔쳤을 리 없어요. 전 그런 성찬이 믿고요. 그럼 선생님이 우리 애가 도둑이 아니라고 책임질 수 있습니까? 네. 제가 책임지겠습니다. 그리고 아직 학교가 끝나지 않아서요. 수업 마치면 보내겠습니다. 아버님도 진정하시고요. 성찬이 얘기부터 들어주세요. 알겠습니다. 네. 감사합니다, 아버님. 아버님께는 학교 마치고 보내는 걸로 말씀드렸으니까 이제 그만 학교로 돌아가세요. 아이고, 어휴, 오늘 하루 길다, 길어. 김쌤, 오늘 무슨 좋은 일 있어? 싱글벙글하네. 톡 하나가 사람을 기분 좋게 하네요. 그러면 기분 좋은 사람이 치킨 쏘시나? 네? 오늘은 제가 쏩니다. 가시죠.